我都47歲，佢都靚到好似28歲，早結婚早享受。我係有個好大嘅病，腎炎。我哋嘅能量好似I'm spy， 係幫你啲筋骨咧全部拉鬆晒。個女強人咧好繁忙啦，尤其是係事業型嘅女性咧，係唔係好識得點樣去令自己開心啊，俾自己嘅情緒穩定一啲啊。今日我就帶大家去啦，點樣令到自己能夠開心、健康又靚。咁我約咗一個女明星朋友，就係陳敏之啦。今日我帶佢咧做一啲咧女性保養身心靈嘅嘢。首先我哋去整頭髮。嗱，而家咧阿敏之已經喺上面等我啦。今日咧佢好準時啊，我有少少遲到。所以而家快啲，全部啲房有人已經，而家先11點有人，啲人原來個個都咁保護自己，香港人幾識保養，勤力啲啊！送俾你，哎呀，你送俾我，我送俾你啊！你咁客氣。多謝你帶我嚟 relax， 好似話會幫我整靚靚個頭。係啊，因為咧好多時都會甩頭髮，成日都 set 頭染頭髮，生完 BB 都甩咗好多。喂，你個仔幾大9歲咯。嚇，9歲啦？係啊。哇，好驚啊！日子過得太快。我都47歲喎。咁嚇係咩？係啊。我成日以為你40頭。唔係啊，唔係啊。靚到咧，你睇佢真係靚到，即係真係好似28歲咁。咁我覺得而家好享受，咁我覺得好開心。最好嘅女人就係呢個時間，自己行得走得，又玩得，又可以做自己事業，跟住又有小朋友。女人早結婚早享受。跟住我哋就洗頭，洗頭呢度咧，你一定要好好享受。真係好期待啊！係而家我成日覺得我瞓醒就後生啲。因為我咧就自己唔係好理頭髮㗎，但係因為我經歷過一啲嘢啦，咁變咗我就要好保護我啲頭髮啦。我都經歷咗嘢啊！2科生之前我係有個好大嘅病發炎啊，咁所以我係甩到係成個地下都係嘅。嗰陣時我拍緊《怒火街頭》啦，我直頭係要戴假髮，所以你問我其實我係好中意保養個頭嘅。你今日帶我嚟就太好啦，因為我好想大家好啦。我知啊，同埋我哋試過病。係啦，我哋好想人哋健康，冇錯。係個頭輕晒，哇，真係靚晒啊！我哋而家咧就做完呢度，去另外一個地方，心靈療養嘅地方，好唔好啊？好啦，我哋而家走啦，換衫。哇！我以前啲工作咁忙咧，你叫我咁樣一日喺度做呢啲嘢冇可能。係啦，係啊，係啊，多謝。嗨，黃敏來啦。好啦，嗱，大家，我哋而家嚟到呢度咧，係一個好靚嘅療養嘅中心啦。今日我就好想同阿敏之嚟 relax，將我哋嘅女性有啲咩情緒啊，有啲咩唔開心嘢可以放下。今日我就安排咗我女，呢個就係 Florence 啦，佢就係一個頌缽師嚟嘅。他跟他都是好朋友。對，我之前他上次試過一次，覺得經驗非常好，特別好。今天跟粉絲分享一下。Woman of the Moon 喎，咩意思啊？Woman of the Sun。咦？哇 That's crazy. That's crazy. Why？ 一個 moon 一個 sun 係好巧㗎。我哋嘅能量好似。我第一次。我都第一次。一個時段好似上咗去天堂，令到你個腦咧係冇雜念，就帶咗你去另外一個空間。我哋今日咧真係好充實啊！而家我哋去瑜伽拉筋啊！呢個瑜伽咧非一般普通瑜伽，呢個係印度瑜伽，係專做拉筋。一陣間調轉俾你睇。嗱，今日我好開心啦，我就揾埋阿老師 George， 佢啲筋咧好犀利，佢隻腳可以擺上嚟嘅。我哋成日都講啦，推崇就係要健康，健康就係要拉筋，所以我哋今日好想學佢，等佢教我哋點做，好唔好？ Press your hands into the bolster, and as you push the hands down, lift the chest up, and put the other leg in front, normal or unusual. Normal. It's against our normal pattern. Oh. Now, what happens with our neck? It should have a natural banana shape. If I'm always looking down, Yeah. it becomes very flat. Yes. And then this bone, it sticks out. When we're here,
You slightly look forward. 拉直個身，隻腳趾上望前邊，個胸要壓下。好緊個背脊，同埋條頸都有啲拉扯。我條頸都唔痛啊！ Okay. 嗱，所以成日嚟做係有用㗎。我啲筋應該鬆啲，一定啊！一定要拉㗎。你唔拉咧唔得㗎。How are you? 52歲。 35. Okay, I'm gonna try hanging upside down so your spine lengthens Yeah. with gravity. 嗱，你咁樣樣，然後咧你就 make sure 呢個嘢包實，唔好整痛自己。爬上去，看到嘛 The knees bent outside, ？Bend outside 咁樣， and then the rope has to come in. 所以我個頭咧就可以輕落嚟，咁啊鬆下啲頸骨咯。嗯，呢個好正，真係好。 Rope is good. Good. And then man, come down. 好粗氣。呢個咧係幫你啲筋骨咧全部拉鬆晒。嗱，因為我做過咧，我自己可以起身。你好似 Spider。 I'm Spider-Man. Annabelle, you're Spider-Man. Namaste. Namaste。點解佢中意做瑜伽咧？其實瑜伽係一個好深嘅學問。瑜伽唔會俾你一種壓力去做運動啊，佢係令你放鬆啊。 Actually, there was a time in India only men would do it. Oh, really? And the women had to fight. Oh, why don't they let the women do it in the old time? I think just very old traditional Oh, culture that the women were more yeah. doing other roles. Yeah. Oh, maybe. Yeah. But one, Mr. Iyengar, he said, for one, women are smarter. That's why they do yoga. It's true. 我覺得人咧總係要一個拉筋先至令你有一個彈性啊！你個人先至有一個年輕嘅感覺啊！我認為係咁。 You know, I don't look like I have a lot of muscle, but I have quite a good deal of strength. 哇！嗰種嘅肌肉喺裏面，唔係話一嚿突出嚟，所以睇佢好夠力㗎。所以你個筋一彈咧，其實你係夠力嘅。哇 ，Sharon 啊，今日我哋身心靈由頭做到落腳，你點睇啊？你有咩感受啊？我覺得成個人輕晒靚晒，所以咧我哋做女人咧，有時都要慢下來，要自己愛自己多啲，攤下嘅。啱㗎，嗱，今日做完之後，我覺得咧面色都靚啲啊，健康一日。OK。